गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्तवृंद हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. వాళ్ళకి అంశము దేవతారాధన. అందులో వచ్చేసి 4 అంశాలు తీసుకున్నామండి. యజ్ఞము, యజ్ఞం యొక్క ప్రయోజనాలు, అల్పబుద్ధి జనులు, శుద్ధభక్తులు. దేవతలు శ్రీకృష్ణుని శరీరంలోని వివిధ భాగములు. అటువంటి దేవతలను తృప్తిపరచుటకు మానవులు యజ్ఞంలోను ఆచరిస్తారు. దేవాది దేవుడైన శ్రీకృష్ణుని తరపున జీవితావసరములను సమకూర్చుటకు వినియోగింపబడిన అధికారులే దేవతలు. కొన్ని యజ్ఞములు ప్రత్యేకించి కొందరు దేవతలను తృప్తిపరచుట కొరకే ఉద్దేశింపబడినవి. మానవుల అవసరాల కోసం ఆ శాఖల అధిపతులైన దేవతలను అర్చన చేస్తారు. ఉదాహరణకు వరుణయాగం, అశ్వమేధ యాగం, అతిరాత్రం, రాజసూయ యాగం. అయినను భగవద్గీత 5వ అధ్యాయము 29వ శ్లోకంలో తెలిపినట్లు భోక్తారం యజ్ఞ తపసాం అనగా శ్రీకృష్ణ భగవానుడే సకల యజ్ఞములకు ప్రధాన భోక్త. సామాన్య మానవులు పంచమహాయజ్ఞములు అనబడు 5 యజ్ఞములు శాస్త్రం ప్రకారం ప్రతి వ్యక్తి అనునిత్యం పాటించవలసిన విధులు. దేవయజ్ఞం మొత్తం సృష్టి యొక్క సంక్షేమం కొరకు భగవంతుని పూజించడం, అగ్ని ద్వారా దేవతలకు హవిస్సును సమర్పించడం దేవయజ్ఞం. పితృయజ్ఞం మన పూర్వీకులకు పిండ ప్రదానం లేదా నీటిని అందించడం పితృయజ్ఞం. భూతయజ్ఞం జంతువులు, పక్షులు, కీటకాలు మొదలైన వాటికి ఆహారం మరియు ఇతర అవసరమైన వాటిని ఇవ్వడం భూతయజ్ఞం. మనుష్య యజ్ఞం తోటి జీవులకు మనకు ఉన్నది ఏదైనా ఇవ్వడం మనుష్య యజ్ఞం. బ్రహ్మయజ్ఞం తమ జ్ఞానాన్ని ఇతరులకు అందించడంతో పాటు తాను నేర్చుకోవడం బ్రహ్మయజ్ఞం. యజ్ఞాచరణం వలన అనేక లాభాలున్నాయి. చివరకు అవి భౌతిక బంధముల నుండి విముక్తిని ప్రసాదించును. అనగా యజ్ఞాచరణం వలన సమస్త కర్మలు పరిశుద్ధమవుతాయి. చాందోగ్యోపనిషత్తు 7వ అధ్యాయం 26వ సర్గ 2వ శ్లోకంలో తెలిపినట్లు యజ్ఞాచరణం చేత ఆహార పదార్థములు శుద్ధములగును. పరిశుద్ధ ఆహారంను భుజించడం చేత మానవుని జీవన స్థితి పరిశుద్ధమగును. అట్టి జీవన స్థితి పరిశుద్ధీకరణ ద్వారా స్మృతిలోని సూక్ష్మ గ్రంథులన్నీ పవిత్రములవుతాయి. ఆ విధంగా స్మృతి పవిత్రమైనప్పుడు మానవుడు మోక్ష మార్గంను గూర్చి చింతింపగలుగును. ఇవన్నీ కలిసి ప్రస్తుత మానవ సమాజానికి అత్యంత ఆవశ్యకమైన కృష్ణ చైతన్యంకు దారితీస్తాయి. కాంక్షం తః కర్మణాం సిద్ధిం యజంతే ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. దేవతలు భగవంతుని వివిధ అంశాలు. దేవతలను భగవానుని వివిధ రూపములుగా భావింతురు. వాస్తవమునకు దేవతలు భగవానుని వివిధ రూపములు కారు. వారు కేవలము భగవానుని విభిన్న అంశాలు మాత్రమే. భగవానుడు ఒక్కడే, అతని అంశాలు మాత్రము అనేకము. భగవానుడు ఈ భౌతిక జగత్తును పరిపాలించుట కొరకై దేవతలకు కొంత పాలనాధికారమును ఇచ్చెను. ఈ దేవతలు అందరూ వివిధ స్థాయిలకు చెందిన భౌతిక శక్తులు కలిగి ఉన్నట్టు జీవులు. వారెన్నడూ దేవాది దేవుడు శ్రీకృష్ణుడు లేదా నారాయణునికి సమానులు కాజాలరు. ఈ భౌతిక భోగమునందు ఆసక్తి కలిగిన వారు ఎవరో ఒక శక్తివంతుడైన జీవుని పూజిస్తారు. కామ్యకర్మల ఫలము అకర్మ. ఈ జగమునందు కామ్యకర్మల పట్ల జయమును కోరిన కారణంగా ఇతర దేవీ దేవతలను పూజిస్తున్నారు. కర్మలకు ఫలం శీఘ్రంగా సిద్ధిస్తుంది కనుకనే కర్మఫలం ఆశించిన మానవులు వివిధ దేవీ దేవతలను ఆరాధిస్తున్నారు. ఇతర దేవతలు ఇచ్చు వరములు అన్నయు భౌతికములు మరియు అశాశ్వతములు. కొద్దిపాటి ఇంద్రియ తృప్తి సౌకర్యములను పొందుటకు శక్తి నసగబడిన జీవులను పూజించుటకు ఆకర్షితులగుదు. దీనికి ఉదాహరణ ఏమిటంటే, రాజకీయ నాయకుని సేవించడం ద్వారా ప్రభుత్వమునందు మంత్రి పదవి లభించినచో మనుష్యులు గొప్ప లాభమును పొందినట్లుగా భావించును. కనుకనే ప్రతి ఒక్కరూ అట్టి తాత్కాలిక ఫలమును పొందుటకు నేతలనబడు వారికి దండ ప్రణామములు ఆచరిస్తారు. వారు ఆ ఫలములను అవి అశాశ్వత ఫలములు తప్పక పొందుతారు.
సాధారణ జనులు ఇంద్రియ భోగమును వాంఛించి కృష్ణ భక్తి భావన యందు అభిరుచిని కలిగి ఉండరు. భగవానుడు ఒక్కడే అని వేదములు తెలుపుతున్నవి. ఈశ్వర పరమః కృష్ణ, దేవదేవుడు అద్వితీయుడు, అతడే శ్రీకృష్ణుడు. త్రైవిద్యాః అనగా సామవేదము, యజుర్వేదము, ఋగ్వేదము. వీటిని అధ్యయనం చేసిన బ్రాహ్మణుడే త్రివేది అని పిలువబడును. మరి వేదాధ్యయనపు ప్రయోజనం తెలియని వేద పండితులు ఇంద్రుడు, చంద్రుడు వంటి దేవతల ఆరాధనలో ఉన్నారు. మరి వివిధ దేవతార్చకులు రజస్తమోగుణ సంపర్కం నుండి విడివడి ఉన్నత లోకమును చేరుదురు. ఈ లోకమునందు అధికముగా సుఖములను కూడా అనుభవింతురు. మరి శ్రీకృష్ణ భక్తియుత సేవలో నిమగ్నమై హరే కృష్ణ మహామంత్రమును జపించుట ద్వారా త్రివేదుల అంతిమ లక్ష్యం తానేనని శ్రీకృష్ణుడు ప్రకటిస్తూ ఉన్నారన్నమాట. మరి ఊర్ధ్వ లోకములను పొందిన వాడు శాశ్వతముగా అక్కడనే ఉండుటకు అనుమతించబడడు. మరి అతని పుణ్యఫలములు నశించిన తిరిగి అతడు భూలోకమునకు పంపబడతాడన్నమాట. మరి శ్రీకృష్ణుని అవగతం చేసుకొనుటలో విఫలమైన వాడు తిరిగి తిరిగి క్రిందకు పైకి సదా తిరుగుచూ ఉంటాడు. రంగులరాట్నం పైన కూర్చున్న వాని వలె ఊర్ధ్వలోకమునకు ఉద్ధరించబడుచు తిరిగి అధో లోకముల నడుమ జనన మరణ వ్యాధి జన్మ మృత్యు జరా వ్యాధి అనే ఈ చక్రంలో ఆయన నిరంతరము తిరుగుచూ ఉంటాడన్నమాట. మరి ఇలాంటి దుఃఖకరమైన భౌతిక స్థితికి రాకుండా చూసుకొనుట చాలా ఉత్తమము. మనుజుడు జ్ఞానానంద పూర్ణముకు నిత్య జీవనమును శ్రీకృష్ణుని పదకమలమున చెంతనే గడుపుతూ గోలోక బృందావనాన్ని చేరాలి. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతః భూతాని యాంతి భూతేజ యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతలలో జన్మిస్తారు. పితృదేవతలను పూజించేవారు పితృలోకములకు చేరుతారు. భూత ప్రేతములను పూజించువారు వానియందే జన్మింతురు. దేవాది దేవుడైన కృష్ణుడిని పూజించేవారు గోలోకములో కృష్ణుడితోనే ఉందురు. ఇక్కడ శుద్ధ భక్తులు మాత్రమే కృష్ణలోకమును పొందును అని చెప్పబడినది. ఎందుకనగా శ్రీకృష్ణుడు మరియు విష్ణువు వసించు ఈ దివ్యలోకములను గూర్చిన సమాచారము పెక్కుమందికి తెలియదు. వాని నెరుగని కారణమున వారు పతితులగుదురు. కనుకనే కేవలము హరే కృష్ణ మహామంత్రమును జపించుట ద్వారా మనుజుడు ఈ జన్మమందే పూర్ణుడై భగవద్ధామమును చేరగలడనెడి మహత్తరమైన సందేశమును సమస్త మానవాళికి కృష్ణ చైతన్యోద్యమము తెలియపరచుచున్నది. సత్వగుణమునందు నిలిచిన వారు దేవతలను, రజోగుణమునందు నిలిచిన వారు యక్షరాక్షసులను, తమోగుణములనందు నిలిచిన వారు భూత ప్రేతములను పూజిస్తారు. కానీ ఈ పూజలన్నీ భగవత్ పూజలు కాజాలవు. శుద్ధ సత్వమునందు దివ్యముగా నెలకొనియున్న వారికే భగవత్ పూజ నిర్దేశితమై ఉన్నది. శ్రీమద్ భాగవతము 4వ స్కందము 3వ అధ్యాయం 23వ శ్లోకమునందు తెలుపబడినట్లు సత్వం విశుద్ధం వసుదేవ శబ్దితం అని తెలుపబడినది. అనగా శుద్ధ సత్వమునందు నిలిచిన వాడే దేవదేవుడైన శ్రీకృష్ణుని పూజింపగలడని భావము. ప్రకృతి త్రిగుణ సంపర్కము నుండి సంపూర్ణముగా పరిశుద్ధులైన వారు మరియు ఆధ్యాత్మికముగా ప్రతిష్ఠితులైన వారు మాత్రమే శ్రీకృష్ణ భగవానునికి భక్తియుక్త పూజను వనరింపగలరు. అల్పబుద్ధి జనులు, బుద్ధిహీనులైన మనుష్యులు ఆధ్యాత్మిక జ్ఞానం లేకుండాటచే విషయ కోరికల తక్షణ ప్రాప్తి కొరకు ఇతర దేవతల శరణు పొందుదురు. దేవతార్చన నియమాలను అనుసరిస్తూ వారు సంతృష్టులవుతారు. చిన్న కోరికలచే ఆకర్షితులై పరమ లక్ష్యాన్ని ఏ విధంగా చేరుకోవాలో అల్పబుద్ధి జనులకు తెలుసుకోలేరు. వేద సాహిత్యంలో ఉపదేశించబడిన కారణంగా కొన్ని ప్రయోజనాలకు భగవంతుని కంటే దేవతలే ఉత్తమమని అభక్తులు అనుకుంటారు. ఉదాహరణకు రోగగ్రస్తుడు సూర్యుణ్ణి పూజించటం, విద్యను కోరుకునేవారు సరస్వతీ దేవిని పూజించడం లాంటివి. దేవతలను ఆరాధించేవారు పరమాత్మను చేరుకోగలరని నమ్ముతారు. కానీ వారు దేవతల గ్రహాల వరకు మాత్రమే వెళతారు. శుద్ధ భక్తులు
ఎలా ఉంటారు? శుద్ధ భక్తులు ఎప్పుడు తన కోరికల పూర్ణము కొరకై ఇతర దేవతలను ఆశ్రయించక కేవలం శ్రీకృష్ణ భగవానుని పైనే ఆధారపడి తనకు భగవంతుడు ఇచ్చిన దాంతో సంతృప్తి చెందుతారు. శుద్ధ భక్తులు ఎప్పుడు తప్పుద్రోవ పట్టరు. శుద్ధ భక్తులు శ్రీకృష్ణుడే దేవాది దేవుడని, అందరికీ ప్రభు అని ఎరిగి ఉంటారు. ఏకలే ఈశ్వర కృష్ణ అరసభ భృత్య, దేవదేవుడైన శ్రీకృష్ణుడు ఒక్కడే ప్రభువు, ఇతరులందరూ అతని సేవకులు అని చైతన్య చరితామృతం ఆదిలీల 5.142 నందు తెలుపబడినది. శుద్ధ భక్తులు తన భౌతిక అవసరాలను తీర్చుకోవడానికి దేవతల చెంతకు కోరు. భగవంతుడు ఏది ఇస్తే దానితోనే శుద్ధ భక్తులు సంతృప్తి చెందుతారు. శుద్ధ భక్తులు జన్మ, మృత్యు, జర, వ్యాధి అనే చక్రంలో తిరగకుండా శ్రీకృష్ణుని సర్వోన్నత గ్రహానికి వెళతారు. అర్జునుడితో శ్రీకృష్ణుడు ఇలా అంటున్నాడు: ఓ కౌంతేయ, మానవులు ఇతర ఏ దేవీ దేవతలను పూజించినా అట్టి పూజలన్నీ అవిధిపూర్వకంగా నాకే చెందినప్పటికీ అది సరైన మార్గం మాత్రం కాదు. ఎందుకంటే ఎవరైనా ఏదైనా చెట్టును పెంచాలనుకుంటే కేవలం దాని వేర్లకు నీరు పోస్తే సరిపోతుంది. అలా కాకుండా వేర్లను మినహాయించి ఇతర భాగాలైన కొమ్మలకు, ఆకులకు నీరు పోయడం వలన ఎలాంటి ప్రయోజనం ఉండదు. అదేవిధంగా మన ఆకలి తీరడం కొరకు ఉదరానికి ఆహారాన్ని అందించకుండా దేహంలోని ఇతర శరీర భాగాలకు ఆహారాన్ని పూసినచో ఎలాంటి ప్రయోజనము ఉండదు. దీని ప్రకారం ఇతర దేవీ దేవతలను పూజించడం వల్ల ఎలాంటి ప్రయోజనం ఉండదు. ఇలా ప్రయోజనం లేని పూజలని అవిధిపూర్వకం అని అంటారు. నేను సర్వయజ్ఞములకు భోక్తను మరియు ప్రభువునై ఉన్నాను. వైదిక గ్రంథముల ప్రకారం పలు యజ్ఞాలు సూచించబడినాయి. యజ్ఞం అనగా విష్ణు. మానవులు చేసే వివిధ కర్మలు వారి భౌతిక వాంఛల కొరకే కాకుండా వాటిని దేవాది దేవుని ప్రీతి కొరకు మాత్రమే చేసినచో దానిని శుద్ధ భక్తి అంటారు. సారాంశము: 33 కోట్ల మంది దేవతలు లోక కార్యములను నిర్వహించుటకై నియమింపబడిన పాలకులే దేవతలు. జీవుల దేహ పోషణార్థమై గాలి, వెలుతురు, నీరు మరియు ఇతర వరములన్నింటినీ వసగు కార్యము దేవతలకు అప్పగింపబడినది. 2 వివిధ స్థాయిల శక్తి కలిగి ఉన్న భగవంతుడు శ్రీకృష్ణుని యొక్క భాగం. ప్రతి వారి హృదయం నందు పరమాత్మ రూపం నిలిచి ఉన్నందున ఎవరైనా ఒక దేవతను పూజింపగోరినంతనే భగవానుడు అతని శ్రద్ధను స్థిరము చేసి ఆ దేవతకు అతడు భక్తుడు అగునట్లు చేయును. కానీ వాస్తవమునకు ఆ వరములన్నీ శ్రీకృష్ణ భగవానుచే వసగబడును. 3 యజ్ఞ పురుషుడు. సర్వయజ్ఞములకు ప్రధాన భోక్త మరియు ప్రభువు శ్రీకృష్ణుడే. యజ్ఞము అనగా విష్ణువు లేదా శ్రీకృష్ణుడు. 4 పరమాత్ముడైన శ్రీకృష్ణుడు ఒక్కడే. బ్రహ్మ సంహిత యందు తెలుపబడినట్లుగా శ్రీకృష్ణుడే దేవాది దేవుడు. అతని కన్నా అధికులు వేరెవ్వరూ లేరు. యం బ్రహ్మ వరుణేంద్ర రుద్ర మరుత స్తున్వంతి దివ్యైస్తవైర్ వేదై సంగ పదక్రమోపనిషదై గాయంతి యం సమాగః. ఈ శ్లోకం బ్రహ్మ, వరుణ, ఇంద్ర, రుద్ర మరియు మారుత మొదలైన సున్వంతి దివ్యేయే స్తవై అంటే అందమైన ప్రార్థనలతో, ముకులిత హస్తాలతో ఆ పరమేశ్వరుడైన శ్రీకృష్ణుని ఆరాధిస్తున్నారు. వేదయో సంగ పదక్రమో పాణి షడైర్ గాయంతి యం సమాగా. 4 వేదములు మరియు ఉపనిషత్తులు అన్నీ శ్రీకృష్ణుని మాత్రమే కీర్తిస్తున్నాయి. భగవద్గీత యందలి అన్య దేవతారాధన అనే ముఖ్యమైన అంశమునకు ముగింపు పలుకుతూ ముందుగా మన అందరికీ ప్రథమ గురువైన శ్రీల ప్రభుపాదుల వారికి దండవత్ ప్రణామాన్ని అందరికీ అర్థమయ్యే రీతిలో అతి సులభంగా రచించి మనకు అందించి అందరికీ అక్షర జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని ప్రసాదించిన ప్రభుపాదుల వారికి, అందులో మాకు మా అందరికీ అవకాశం కల్పిస్తున్న ఇస్కాన్ మంగళూరు సంస్థకు మా అందరి తరపున పాదాభివందనములు. అలాగే మా గురువులైన నామ్నిషా దాస్ ప్రభుజీకి, శ్రీవాసంగ కీర్తన్ దాస్ ప్రభుజీకి, శిలా మాతాజీకి, కమలేష్ గోవిందదాస ప్రభుజీకి, మోహన్ రావు ప్రభుజీకి మా ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తూ, సరైన సమయానికి పీపీటీ కోసం సమరీస్ అందించిన L3BV2 సభ్యులందరికీ ధన్యవాదాలు తెలియజేస్తూ, అవసరమైనప్పుడు సాంకేతికంగా అన్ని విధాలుగా మాకు సహాయం చేసిన శాంతిశ్రా మాతాజీకి, అడ్మిన్స్, కోహోస్టులకు కృతజ్ఞతలు.
మా అందరికీ సరైన సమయంలో సరైన నిర్ణయాలు తీసుకొని ముందుకు సాగేలా చేస్తున్నందుకు దేవాది దేవుడైన శ్రీకృష్ణ భగవానునికి దండవత్ ప్రణామములు తెలియజేస్తూ ఈ రోజు ప్రెజెంటేషన్ ను ముగిస్తున్నాను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. బాగుంది ప్రెజెంటేషన్. ఇది కొంచెం చిన్న టాపిక్ అనుకుంటా రిలేటివ్గా మిగిలిన వాటి మీద చూస్తే, బట్ కానీ ప్రెజెంటేషన్ బాగుంది. ఎవ్రీథింగ్ అని అంటే ఐ కెన్ సీ ది ఇంప్రూవ్మెంట్ ఫ్రమ్ ద మొదట్లోకి ఇప్పటికీ ఫ్యూ వీక్స్ అయింది కాబట్టి ఐ థింక్ శ్లోక రీడింగ్ కానీ మ్యాటర్ ప్రెజెంటేషన్ కానీ అంతా కూడా బాగుంది. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో నెక్స్ట్ ప్రెజెంటేషన్ ఏ టాపిక్ మీద ఉంది? నెక్స్ట్ ప్రెజెంటేషన్ 9th టాపిక్ వెళ్తారా? అంటే 6, 7 అన్నీ అయిపోయాయా, లేదంటే మీరు జస్ట్ సెలెక్ట్ చేసుకుంటున్నారా ఉన్న టాపిక్స్ నుంచి? లేదంటే మాతాజీ నెక్స్ట్ వీక్ యోగ పద్ధతులు టాపిక్ పైన చేస్తున్నాం మాతాజీ. అది 5th టాపిక్ మాతాజీ. 6th భగవద్భక్తి స్థాయిలో అని ఉన్నది. 5th 5వది మాతాజీ. 5 కర్మ పరిత్యాగం భక్తియుత సేవలో కర్మ, అది 5వది అని ఉంది. ఓ యోగ పద్ధతి A and B ఉన్నాయి. ఓకే ఓకే, యోగ పద్ధతులు. ఓకే, మీరు మీ టీమా మాతాజీ? బృందా మాతాజీ 137 శ్లోకాస్ ఉన్నాయి. ఓకే ఓకే. చంద్రావతి మాతాజీ మీరు కూడా ఆ టీంలో ఉన్నారా? మేము బృందా మాతాజీ మేమంతా. ఓకే, వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో నెక్స్ట్ వీక్ అయితే అది ప్రజెంట్ చేస్తారు. వెరీ గుడ్. సో అయితే మరి ఇంకా మీకు ఏదైనా క్వశ్చన్స్ ఉంటే చూద్దాము, మరి లేదంటే మరి పూట అంటే నిన్న మనం 6, 7, 8 ఈరోజు మరి ప్రజెంటేషన్ ఎంత లాంగ్ అనేది ఐడియా లేక మనం ఆల్మోస్ట్ మొత్తం నిన్న 6, 7, 8 చాప్టర్స్ కవర్ చేశాము. సో దానిలో ఇంకా కొన్ని ఏదైనా చూడాలి అనుకుంటే మళ్ళీ చూడొచ్చు, లేదంటే మీరు ఏదైనా పోనీ డిస్కషన్ ఏదైనా ఒక 5-10 మినిట్స్ చేద్దామంటే అదైనా చేయొచ్చు. ఏదైనా ఐ చూపిస్తాను. మనం బుక్ ఒకసారి చూద్దాం మళ్ళీ. సమ్ టాపిక్స్ కొంచెం స్కిప్ చేసాము, సో మేబీ అది ఈరోజు చదవచ్చేమో, చూద్దాం. అంటే ఇంపార్టెంట్ పాయింట్స్ అన్నీ డిస్కస్ చేశాము, బట్ బేసిక్ భక్తికి కొన్ని ఎలిజిబిలిటీస్ ఉంటాయి అని చెప్పి కొన్ని పాయింట్స్ ఇచ్చారు. అవి మనం చదువుకోవచ్చు అని అనుకున్నాము. అది ఇప్పుడు మేబీ వీ కెన్ జస్ట్ రీడ్ ఇట్ ఇన్ క్లాస్. సో అందరం అది వినొచ్చు. సో అది చూద్దాం. అయితే టైం ఉంది కాబట్టి కొద్దిగా. సో మనం 6th, 7th, 8th చాప్టర్స్ కవర్ చేశాము. ఓకే, సో ఇక్కడ ముఖ్య సూత్రాలు అని కొన్ని చెప్పారు. అంటే భక్తులు పాటించవలసినది ఏమిటి, అంటే కొంచెం అర్హతలు ఏమిటి అసలు ముందు. అంటే ఇక్కడ ఏమిటంటే నిన్న మనం అనుకున్నాము కొన్ని విషయాలు. ఇది భక్తి గోస్వాములు ఈ రాసిన వాళ్ళు ఎవరు అంటే మరి గోస్వాములు, వాళ్ళు స్ట్రిక్ట్ వైష్ణవాస్ అన్నమాట. సో ఇలాగే అంటే ఆ వైష్ణవ పద్ధతిలో ఉండాలి, ఆ వైష్ణవ జీవన విధానంలో ఉండాలి అంటే ఇలాంటివన్నీ కూడా పాటించాల్సినటువంటి ఈ
అంటే కరెక్ట్ వర్డ్ కోసం చూస్తాం, ఈ నిబంధనలు అనుకోండి, లేదంటే ఈ అలవాట్లన్నీ కూడా, ఈ సూత్రాలన్నీ కూడా మనం ఫాలో అవ్వాలి అని చెప్తున్నారు. సో ఇది ఇప్పుడు భగవద్గీతలో భగవంతుడు చెప్పింది జీవన విధానం, ఆ తర్వాత ఏమిటి అనేది అది మనం ముఖ్యంగా గ్రహించవలసిన విషయం. ఇవి అన్నీ ఏమిటి అంటే ఆ భక్తి మార్గంలో వెళ్ళటానికి ఉపయోగపడటానికి మంచి స్ట్రిక్ట్గా వైష్ణవుడిలా ఉండాలి అని అంటే ఏ రకంగా ఉండాలి, దానికి అసలు కొన్ని ప్రాతిపదిక సూత్రాలు ఉన్నాయి. అంటే కొన్ని బేసిక్ ఎలిజిబిలిటీ అర్హతలు కొన్ని ఉంటాయి అని చెప్పి కూడా చెప్పారు. సో ఇవన్నీ మనం కొన్ని నిన్న ముఖ్యమైనవన్నీ ఇందులో యాక్చువల్లీ కవర్ చేసేసాము. బట్ కొన్ని పాయింట్స్ ఉన్నాయి, అవి ఇప్పుడు చూద్దాం. సో వీటిలో సో ఇవన్నీ ప్రవృత్తులు నివృత్తులు చెప్పారు ఇక్కడ, అవి ఆల్రెడీ మనం చూసాము. ఇవి కాక భక్తికి అంగాలైన మరికొన్ని ముఖ్యమైన సూత్రాలు ఈ రకంగా ఉన్నాయి. సో ప్రవృత్తులు నివృత్తులు మీ అందరికీ మనం నిన్న చూసాము. సో బేసికలీ అన్నీ కంటతా గుర్తులేకపోయినా మీరు చూసినప్పుడు మీకు విషయం అర్థమవుతుంది. మొదటి 3 గురువు గారి గురించి చెప్పారు, గురువు దగ్గర ఎందుకు ఉపదేశం తీసుకోవాలి, గురువు ఎందుకు అవసరము, గురువుని ఎలా చూడాలి, భాగవతం అది చదువుతూ ప్రశ్నించాలి, వినయంతో ఉండాలి, ఈర్ష్య ఉండకూడదు గురువు మీద, ఇటువంటివన్నీ చూసాము. సో ఆ ఫస్ట్ 3 అసలు ఇంపార్టెంట్, అది లేనిదే మిగిలిన స్టెప్స్ ఏది కూడా మనం ఫాలో అవ్వలేము అని కూడా చెప్పారు. సో 10 స్టెప్స్ ఏం చెయ్యాలి అన్నది ప్రవృత్తులు, నెక్స్ట్ 10 స్టెప్స్ ఏం చేయకూడదు అన్నది నివృత్తులు, ఆ తర్వాత 39 మనం శ్రవణము కీర్తనము ఇవన్నీ చేస్తూ ఏ రకంగా భక్తి మార్గంలో ఉండాలి అనేది అది 12th 13th చాప్టర్స్లో క్లియర్గా చూస్తాం. అది జస్ట్ మనం టచ్ చేసాము ఇక్కడ, బట్ ఆ క్లారిటీ ఇంకా డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ ఆ చాప్టర్స్లో వస్తుంది. ఆ తర్వాత లాస్ట్ 5 వాటిల్లో కూడా చాలా ఇంపార్టెంట్. మొదటి 39 అలా ఉంటాయి, లాస్ట్ 5 ఇంకా ఇంపార్టెంట్ అని కూడా నిన్న మనం చూసాము. సో అది కూడా ఒకసారి చూద్దాం, అది కూడా షేర్ చేస్తాను, ఒక్క నిమిషం. సో లాస్ట్ 5 కూడా మనం ఇవన్నీ కూడా మనం చూసిన ఈ 6, 7, 8 చాప్టర్స్లో ఎలాబరేషన్ దేని మీద అంటే ప్రవృత్తులు నివృత్తులు, అందుకని మనం అవి క్లియర్గా చూసాం అన్నీ కూడాను. ఒకసారి క్విక్గా రివైజ్ చేద్దాం అనుకుంటే, గురువును అంగీకరించటము, ఆ తర్వాత గురువు దగ్గర ఆదేశం తీసుకోవటము, ఆ తర్వాత మరి ఆ గురువు గారిని నమ్మకంతో ఆయనకు సేవ చేయటము, తర్వాత ఆయన దగ్గర ఉన్న మిగతా ఆచార్యులందరినీ కూడా మనం ఫాలో అవ్వటం, అనుసరించటం, ఆ తర్వాత మరి వేదశాస్త్రాల మీద ఇంట్రెస్ట్ చూపించటము, నేర్చుకోవాలని, ఆ తర్వాత భౌతిక ప్రపంచపు సుఖాల పట్ల కోరికలను తగ్గించుకోవటము, ఇవన్నీ, తర్వాత పవిత్రమైన స్థలాలు మధుర ఇలాంటి చోట నివసించటం, ఏది అవసరమో అంతవరకే మనం తీసుకోవటం, అనవసరమైన అంటే ఎక్కువగా ఏది కూడా తీసుకోకుండా ఉండటం, కోరికలు అంటే ఇంద్రియ గ్రాహ్య విషయాలు ఏదైనా టూ మచ్గా లేకుండా ఇంద్రియాలను కంట్రోల్లో ఉంచుకుంటూ, ఫర్ ఎగ్జాంపుల్ ఈజీ ఎగ్జాంపుల్ ఫుడ్ ఎక్కువగా తినకుండా ఎంతవరకు మనకు ఉండటానికి సరిపడా తినటమే కానీ ఇంకా తినాలి అనే కోరికతో రకరకాలుగా తిని ఆ రకంగా కాకుండా జీవితాన్ని సింపుల్గా ఉంచుకోవటం, తర్వాత మరి ఏకాదశి రోజు ఉపవాసం ఉండటం, ఆ తర్వాత రావి చెట్టు ఇలాంటి ఉసిరి చెట్టు తులసి చెట్టు వీటిని భక్తితో వీటి పట్ల భక్తితో ఉండటం, అవన్నీ కూడా ప్రవృత్తులు చేయవలసిన పనులు. నివృత్తులు ఏం చెప్పారు మరి, భక్తులు కాని వాళ్ళ సాంగత్యం వీలైనంత వరకు వాళ్ళకి దూరంగా ఉండటము, అంటే నాస్తికులు అవ్వచ్చు, మాయావాదులు అవ్వచ్చు. సో చైతన్య మహాప్రభు కూడా అదే చెప్పారు. ఎందుకు అంటే అలా
నాస్తికులకి దగ్గరగా ఉండటం కంటే ఏది మరి ఒక పంజరంలో ఉండటం మంచిది, లేదా క్రూర మృగాల దగ్గర ఉండటం అయినా బెటరే, కానీ అది అంత మనకంత డేంజరస్ అన్నమాట చెప్పారు. తర్వాత మా గురువులు అనేవాళ్ళు శిష్యులు సరి అయినటువంటి శిష్యుల్ని తీసుకోవాలి అని కూడా చెప్పారు. నారద ముని కూడా సరి అయిన శిష్యుల్ని తీసుకోవాలి, శిష్యులు సరి అయిన వాళ్ళు కాకపోతే వాళ్ళని తీసుకోవద్దని చెప్పడం జరిగింది. తర్వాత మనం పుస్తకాలు కూడా 10 రకాలుగా ఈ గురువులు అవి ఇవి చదివాము, పాండిత్యం చాలా ఉంది అని చెప్పే గురువులు కాదు మనకు కావాల్సింది. నిజంగా భగవంతుని శరణాగతి ఉండి పొందిన వాళ్ళు, జీవితం ఇంద్రియాలను కంట్రోల్ చేసుకున్న వాళ్ళు, ఇలాంటి వాళ్ళు గురువులు. అంతేగాని పుస్తక పాండిత్యం ఉన్నంత మాత్రం కాదు. మనకు చదవలసిన పుస్తకాలు ఏమిటి అంటే భగవద్గీత, తర్వాత చైతన్య చరితామృతం, ఈ నెక్టర్ ఆఫ్ డివోషన్ అంటే భక్తి రసామృతం, ఇంతవరకు ఈ నాలెడ్జ్ ఉంటే చాలు భాగవతం అని చెప్పి చెప్తున్నారు. తర్వాత గర్వము ఇటువంటివి లేకుండా భక్తి సిద్ధాంత స్వామి ఠాకూర్ ఏం చెప్పారు, పుస్తకాలను రచించి ప్రచురించండి ఈ భక్తి పుస్తకాలను, అది పెద్ద సేవ అని చెప్పి ఆయన చెప్పటం జరిగింది. సో తర్వాత అంటే వేరే ఎంతో ఆర్భాట పనులు అవసరం లేదు, కానీ ఇప్పుడు దేవాలయాలు కట్టించే స్తోమత ఉన్న వాళ్ళు కట్టిస్తాము అన్నప్పుడు వాళ్ళను ఎంకరేజ్ చేయటంలో తప్పులేదు, కానీ అదే ప్రథమ ధ్యేయంగా ఉండకుండా వాళ్ళు ఎక్కువ పుస్తకాలు రాయటం ఇటువంటి విషయాల్లో నిమగ్నమై ఉంటారు అని చెప్తున్నారు. తర్వాత సమత్వం ఉండాలి ఏ విషయంలో అయినా. అది మనం కర్మయోగంలో కూడా చూసామని నిన్న కూడా చెప్పుకున్నాం కదా. సో ఏదైనా మనం అతిగా పొంగిపోవటం కానీ అతిగా కృంగిపోవటం కానీ చేయకుండా ఎలా ఉన్నా ఆ సమత్వంతో ఉండాలి. ఇవన్నీ ఎందుకు అంటే శోకించేవాడికి తర్వాత కోపంతో ఉన్న వాళ్ళకి శ్రీకృష్ణుడు మనసులో ఆయన ఎప్పుడు కూడా వాళ్ళు భగవంతుణ్ణి అనుభూతి చెందలేరు అని చెప్పారు. నిన్న మనం అది చూసాం. ఎవరైతే ఎప్పుడు ఆ శోకంలో ఉంటారో, ఎప్పుడు కాకపోయినా శోకంలో ఉన్నప్పుడు, కోపంతో ఉన్నప్పుడు భగవంతుణ్ణి మనం అనుభూతి అనేది మనకు రాదు అని చెప్తున్నారు. అందుకని సమత్వం అనేది అవసరం. రాగద్వేషాలను కంట్రోల్ చేసుకోవాలి, సమత్వం ఉండాలి. సో తర్వాత దేవతలను కూడా గౌరవించాలి. ఎందుకంటే ప్రతి ఒక్కరిని గౌరవించాలి అంటే అందరూ కూడా మరి పరమాత్మ స్వరూపులే అనే ఒక సిద్ధాంతంతో మరి మనం అది నిజం కాబట్టి ఆ రకంగా ఉండాలి అని పండిత సమదర్శిన అని మనం గీతలో కూడా చూస్తాం కదా. ఏది మరి బ్రాహ్మణి గవిహస్తిని అని చెప్తారు. ఏది గోవునైనా ఏనుగునైనా బ్రాహ్మణునైనా మరి సునక కుక్కనైనా లేదంటే ఆ మాంసం తినేవాడైనా ఎవరినైనా సరే ఈ వివేకవంతుడు ఒకే రకంగా చూస్తాడు. ఎందుకంటే అందరిలో ఉన్న భగవంతుడిని చూస్తున్నాడు కాబట్టి అనేది చూసాము. సో అలాంటప్పుడు మరి ఎవరినైనా మనం భగవంతుడు ఉన్నాడు అనేటటువంటి గౌరవం ఇచ్చినప్పుడు మరి ఇంకా భగవంతుడే ఆయన పవర్స్ అవి ఇచ్చినటువంటి ఈ దేవతల పట్ల కూడా మనము ఆ భక్తి గౌరవాలు ఉంచాలి అని చెప్తున్నారు. సో భగవంతుడిని మీద భక్తి ఉండాలి, అలాగే దేవతల మీద కూడా మనకు ఆ గౌరవం ఉండాలి అని చెప్తున్నారు. తర్వాత ఎవరికి ఏ హాని కలిగించకూడదు. సో ఎవరైతే అందరినీ తన సొంత పిల్లల్లాగా చూసుకుంటారు, అంటే తన పిల్లలకి ఎంత హాని కలిగితే ఎంత బాధో ఎవరికి హాని కలిగినా అలా చూసుకునేవాళ్ళు అని చెప్తున్నారు. సో వాళ్ళు భగవంతుడికి ప్రియులు అని చెప్తున్నారు. సో తర్వాత ఆఫ్కోర్స్ ఈ స్లాటర్ హౌసెస్ అంటే మరి ఏ జంతువుని కూడా మనం హాని చేయాలని అనుకోకూడదు. ఇవన్నీ కూడా మనం నివృత్తులు చేయకూడనటువంటి పనులు అన్నమాట. తర్వాత
అంటే సో ఇక్కడితో మనం ముఖ్యంగా 2 పాయింట్స్ గమనించాలి. ఒకటి సాధన అంటే ఏమిటి, దేనికి సాధన? భగవంతుడి మీద మనస్సును లగ్నం చేయటానికి ఈ సాధన అనేది అవసరం. రెండవది ఏంటి, చెయ్యకూడనిది ఏమిటి అంటే భగవంతుడి నుంచి మనస్సును రెండో వైపుకి భౌతిక ప్రపంచ సుఖాల మీదకి తిప్పగలిగిన ఏదైనా సరే మనం వాటిని అవాయిడ్ చేయడానికి ట్రై చేయాలి అని చెప్పి ఈ 2 ముఖ్యమైన విషయాలు మనం ఇక్కడ గ్రహించాలి. ఇకపోతే 19th ఐటమ్ నుంచి మనకు ఈ నిన్న చెప్పుకున్నాం ఏది, సేవలో అపరాధాలు ఏమిటి, నామంలో అపరాధాలు ఏమిటి. భక్తి సేవలో అపరాధాలు వచ్చినా పర్వాలేదు, ఎందుకంటే నామంతో ఆ అపరాధాలను మనం తుడిచివేయొచ్చు. కానీ నామంలోనే అపరాధం వచ్చింది అంటే మాత్రం మనకి మళ్ళీ అది తుడిచివేసే ఛాన్స్ కూడా ఉండకపోవచ్చు అని చెప్తున్నారు. ఆ తర్వాత పద్మపురాణం మనకి ఈ 10 అఫెన్సెస్ లిస్ట్ కూడా ఇచ్చింది అని, చేయకూడనివి ఏది మరి వైష్ణవులను దూషించటము ఇటువంటివి. నిన్న అవి కూడా మనం ఆ 10 కూడా చాప్టర్ 8లో నిన్న చూసాము. కాకపోతే ఈ బేసిక్ భక్తికి కావలసినటువంటి కొన్ని ఉన్నాయి అని చెప్పారు, అది నిన్న మనం చూడలేదు. కాబట్టి క్విక్గా అవి ఇక్కడ ఉన్నాయి, అది ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి, అది చూద్దాం. నిన్న మనం చూసిన విషయాలన్నీ మళ్ళీ బ్రీఫ్గా ఇప్పుడు చెప్పుకున్నాము. బట్ ఇది నిన్న మనం భక్తికి అంగాలైన ఇంకా మరికొన్ని ముఖ్యమైన సూత్రాలు పేర్కొనబడినవి, అవి ఏమిటన్నది ఇక్కడ కొన్ని ఇచ్చారు. సో ఎవరైనా చదివే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయండి. ఎవరైనా చదువుతారా ఇవి? ఓకే, రాజేశ్వరి మాతాజీ, సారీ చంద్రావతి మాతాజీ, మీరు ఫస్ట్ చదవండి, తర్వాత. హరే కృష్ణ మాతాజీ. ఇవి కాక భక్తికి అంగములైన మరిన్ని ముఖ్యమైన సూత్రములు ఇట్లు పేర్కొనబడినవి. 1. భక్తుడు వైష్ణవ చిహ్నమగు తిలకమును నుదుట ధరింపవలెను. దీని భావమేమనగా వైష్ణవుని శరీరం మీది చిహ్నములను చూచినంతనే ఎవరికైనాను శ్రీకృష్ణుడు గుర్తు రావలేదు. ఎవరిని చూచినచో శ్రీకృష్ణుడు గుర్తుకు వచ్చునో అట్టివాడే వైష్ణవుడు అని శ్రీ చైతన్య మహాప్రభువు అనెను. అందుచే ప్రతి వైష్ణవుడును ఇతరులకు శ్రీకృష్ణుని గుర్తు చేయుటకు తన శరీరముపై తిలక చిహ్నములను ధరించవలెను. 2. అట్టి తిలక చిహ్నములను ధరించు సందర్భమున ఒక్కొక్కప్పుడు హరే కృష్ణ అని కూడా తన దేహంపై లిఖించుకొనవచ్చును. 3. భగవంతునకు మరియు ఆధ్యాత్మికాచార్యునకు అర్పించిన పుష్పములను తోమాలను భక్తుడు స్వీకరించి తన దేహముపై ధరింపవలెను. 4. భగవంతుని సన్నిధిలో నాట్యము చేయుట నేర్చుకొనవలెను. 5. భగవంతుని గాని ఆధ్యాత్మికాచార్యుని గాని దర్శించినంతనే సాష్టాంగ ప్రణామములను చేయు అలవాటు చేసుకొనవలెను. 6. శ్రీకృష్ణుని ఆలయంను దర్శించినప్పుడు భక్తుడు నిలబడవలెను. 7. వీధిలో భగవంతుని ఊరేగింపు ఎదురైనచో భక్తుడు ఆ ఊరేగింపుతో కలిసి కొంత దూరము నడవవలెను. భారతదేశంలో ముఖ్యంగా విష్ణువాలయంలో గర్భగృహంలో కదలకుండా నుండి మూల విరాట్టుగాక కొన్ని అర్చా విగ్రహములుండును. సాయం సమయములందు వానిని పురములలో ఊరేగింతులు. కొన్ని ఆలయములలో భగవాని శిరస్సుపై పెద్ద పెద్ద ఛత్రములు, గొడుగులు, ముందు బ్యాండు వాద్యముతో అందముగా అలంకరించిన వాహనములపై అర్చామూర్తులను వేంచేపు చేసి భక్తులు వానిని మోయుచు పెద్ద పెద్ద ఊరేగింపులు జరుపుచుందురు. అర్చామూర్తులు మందిరము నుండి బయటికి వచ్చి పరిసర వీధులలో తిరుగుచుందురు. ఆ వీధులలోని గృహస్థులు ఆయనకు నైవేద్యమును అర్పింతురు. ఆ గృహస్థులందరూ ఊరేగింపుతో కలిసి నడచెదరు. అది ఒక మనోహరమైన దృశ్యము. భగవానుడు బయటికి వచ్చినప్పుడు దేవాలయోద్యోగులు భగవానుని ఆనాటి ఆదాయ వ్యయములకు సంబంధించిన లెక్కలను నివేదించురు. దాని భావము ఆ సంస్థకు భగవానుడే యజమానినని, అర్చకులను ఇతర దేవాలయోద్యోగులను కేవలము ఆయన సేవకులు మాత్రమే అని. ఇది పూర్వకాలము నుండి వచ్చుచున్న ఆచారం, నేటికిని పాటింపబడుచున్నది. అందుచేత భగవంతుడు ఊరేగినప్పుడు భక్తుడు ఆయన వెంట నడుచుట ఒక నియమముగా ఇందు పేర్కొనబడినది. 8. భక్తుడు ప్రతిదినము ఉదయము సాయంత్రము కనీసము 2 పర్యాయములైనను విష్ణువాలయమును సందర్శింపవలెను.
బృందావనములో ఈ నియమము ఖచ్చితముగా పాటింపబడు. అచ్చటి భక్తులందరూ ప్రతి ఉదయము సాయంత్రము వివిధ దేవాలయములను సందర్శింతురు. అందుచేత ఆ సమయములలో బృందావన ధామములలో రద్దీ ఎక్కువగా ఉండును. బృందావనములో దాదాపు 5,000 దేవాలయములు కలవు. అందరూ అన్నింటినీ సందర్శించుట సాధ్యము కాదు కనుక కనీసం 1 డజను ప్రధానమైన పెద్ద దేవాలయములు కలవు. అవి గోస్వాములచే నెలకొల్పబడినవి, తప్పక సందర్శింపదగినవి. 9 దేవాలయము చుట్టూను ముందుగా కనీసము 3 పర్యాయములైనను భక్తుడు ప్రదక్షిణము చేయవలెను. ప్రతి ఆలయములోనూ అట్లు ప్రదక్షిణములు చేయుటకు ఏర్పాట్లు గలవు. కొందరు భక్తులు 3 కంటే కూడా ఎక్కువ పర్యాయములు తమ తమ నియమములను అనుసరించి 10 పర్యాయములు గాని 15 పర్యాయములు గాని ప్రదక్షిణములను చేయుదురు. గోస్వాములు గోవర్ధన పర్వతమునకు కూడా ప్రదక్షిణము చేసేవారు. భక్తుడు బృందావన ప్రాంతం అంతటికి కూడా ప్రదక్షిణము చేయగలరు. 10 దేవాలయములో శాస్త్ర విధులను అనుసరించి విగ్రహారాధనను చేయవలెను. ఆరతి, ప్రసాదమును అర్పించుట, భగవంతుని శ్రీ విగ్రహమును అలంకరించుట మొదలగు వాణిని సక్రమముగా పాటింపవలెను. 11 భక్తుడు శ్రీ విగ్రహములకు వ్యక్తిగత సేవ చేయవలెను. 12 గానము చేయవలెను. 13 సంకీర్తనము చేయవలెను. 14 జపం చేయవలెను. 15 స్తోత్రములు చేయవలెను. 16 ప్రసిద్ధ ప్రార్థనలను చదవవలెను. 17 మహాప్రసాదమును స్వీకరింపవలెను. 18 చరణామృతం, అభిషేక తీర్థము లేదా శ్రీపాద తీర్థము స్వీకరింపవలెను. 19 భగవానుడు ధరించిన పుష్పమాలలను ధూపమును ఆఘ్రానింపవలెను. 20 శ్రీ విగ్రహముల చరణార విందములను స్పృశింపవలెను. 21 గొప్ప భక్తి భావంతో శ్రీ విగ్రహములను దర్శింపవలెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ. సో ఇలా మనకు 21 ఈ ఎడిషనల్ ఎలా ఉండాలి వైష్ణవుడు అనేది చెప్తున్నారు. సో నెక్స్ట్ ఇంకా 22 నుంచి రాజేశ్వరి మాతాజీ మీరు చదువుతారా? మాతాజీ, హరే కృష్ణ. వివిధ వేళలలో అతన్ని ఆరతిని సమర్పింపవలను. 23 శ్రీమద్ భాగవతము, భగవద్గీత వంటి గ్రంథముల నుండి భగవానుల లీలను శ్రవణము చేయవలెను. 24 శ్రీ విగ్రహముల అనుగ్రహము కొరకు ప్రార్థింపవలెను. 25 శ్రీ విగ్రహములను ఎల్లప్పుడూ స్మరింపవలెను. 26 శ్రీ విగ్రహములను గూర్చి ధ్యానం చేయవలెను. 27 స్వచ్ఛందమైన శ్రీ విగ్రహములకు సేవ చేయవలెను. 28 భగవంతుని తన మిత్రునిగా భావింపవలెను. 29 తన సర్వస్వమును భగవంతునకు అర్పింపవలెను. 30 మనస్సుకు నచ్చిన వస్తువును అనగా ఆహార పదార్థములను గాని వస్త్రములను గాని అర్పింపవలెను. 31 ఎట్టి ఆయాస ప్రయాసులను లెక్క చేయక శ్రీకృష్ణుని కోసం శ్రమించవలెను. 32 ప్రతి సందర్భంలోనూ శరణాగతితో ఉండవలెను. 33 తులసి మొక్కకు నీరు పోయవలెను. 34 శ్రీమద్ భాగవతము వంటి గ్రంథములను నిరంతరము వినిచుండవలెను. 35 మధుర, బృందావనము, ద్వారకా వంటి పవిత్ర ధామములలో నివసించవలెను. 36 వైష్ణవులకు భక్తులకు సేవ చేయవలెను. 37 భక్తుడు తన సేవా విధానమును తన స్తోమతకు అనుగుణంగా రూపొందించుకొనవలెను. 38 కార్తీక మాసము అక్టోబర్ నుంచి నవంబర్లో ప్రత్యేక సేవలు చేయవలెను. 39 జన్మాష్టమి శ్రీకృష్ణుడు ఈ భూమిపై అవతరించిన రోజు నాడు ప్రత్యేక సేవా కార్యక్రమములను చేయవలెను. 40 ఏది చేసినను భక్తులు శ్రీ విగ్రహముల పట్ల భక్తి శ్రద్ధలతో చేయవలెను. 41 భక్తులు కాని వారిని వదలి భక్తులతో కలిసి శ్రీమద్ భాగవతమును పఠిస్తూ ఆనందించవలెను. తనకంటే పరిణితి పొందిన 42 తనకంటే పరిణితి పొందినట్లు భావింపబడు భక్తులతో సాంగత్యం చేయవలెను. 43 భగవన్నామములను జపించవలెను. 44 మధుర ప్రాంతంలో జీవితము గడపవలెను. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇది అంటే ఇప్పుడు మనం చూసిన ఈ నియమాలు భక్తి అన్నీ కలిపి 64
అని చెప్పి అంటే బేసిక్వే కాదు, ఇవి ఏంటంటే 10 ప్రవృత్తులు 10 నివృత్తులు అయిన తర్వాత నెక్స్ట్ 44 ఇప్పుడు మనం చూసామన్నమాట. సో అన్నీ ఇప్పుడు మనకి ఆల్మోస్ట్ ఇది మళ్ళీ క్లియర్గా ఐ థింక్ 12th and 13th చాప్టర్స్లో మళ్ళీ వస్తాయి. కాబట్టి ముందుగా 10 మొట్టమొదటి 10 ప్రాథమిక సూత్రాలను చెప్తున్నారు, తర్వాత 10 రెండవ దశకు సంబంధించినవి. ఇవి కాక 44 భక్తి అంగాలు చేర్చబడ్డాయి అని చెప్పి మళ్ళీ చెప్తున్నారు. ఈ 64లోనూ 5 అంగాలు ఏది ముఖ్యమైనవి? శ్రీ విగ్రహాలను ఆరాధించటం, శ్రీమద్ భాగవత శ్రవణం, భక్తులతో సాంగత్యం, సంకీర్తనం, మధురా నివాసం. ఈ 5 కూడా ఎక్కువ ముఖ్యమైనవి అని చెప్పి చెప్తున్నారు. అంటే ఏది లాస్ట్ 5 40, 41, 42, 43, 44 ఈ 5 ఏది చేసినా భక్తుడు శ్రీ విగ్రహాలను భక్తి శ్రద్ధలతో చేయవలెను. మరి భక్తులు కాని వారిని వదిలి భక్తులతో కలిసి భాగవతాన్ని పఠిస్తూ ఆనందించాలి. తనకంటే పరిణితి పొందినట్లు భావింపబడే భక్తులతో సాంగత్యం చేయాలి, భగవన్నామాన్ని జపించాలి, మరి మధుర ప్రాంతంలో జీవితాన్ని గడపాలి. ఇవి ఎక్కువ ప్రధానమైనవి అని చెప్పి చెప్తున్నారు. సో ఈ 64 భక్తి. హరే కృష్ణ. లలిత మాతాజీ మీరు చదువుతారా? ఇక్కడ ఇప్పుడు మొత్తం నియమాల నుంచి చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఇప్పుడు మొత్తము నియమములు లేక భక్తి అంగములు 64 అని తేలినవి. మేము ముందు తెలిపినట్లుగా మొట్టమొదటి 10 సూత్రములను ప్రాథమిక సూత్రములు, తరువాత చెప్పిన 10 సూత్రములను రెండవ దశకు సంబంధించినవి. అవి కాక మరి 44 భక్తి అంగములు చేర్చబడినవి. ఆ విధముగా భక్తియుక్త సేవను సాధన చేయుటకు పాటింపదగు భక్తి అంగములు మొత్తము 64. ఈ 64లోను 5 అంగములు శ్రీ విగ్రహమును ఆరాధించుట, శ్రీమద్ భాగవత శ్రవణము, భక్తులతోటి సాంగత్యము, సంకీర్తనము, మధురా నివాసము మిక్కిలి ప్రధానమైనవి. ఈ 64 భక్తి అంగములలోని మన దేహము, మనస్సు, కర్మలన్నీయూ చేరి ఉండవలెను. ఆరంభములోనే తెలిపినట్లు ఈ భక్తి అంగములు మన ఇంద్రియములన్నీయూ భగవత్ సేవలో నిమగ్నమగునట్లు నియంత్రించును. వాటిని ఎట్లు నిమగ్నము చేయవలెను 64 సూత్రములలోనూ నిరూపింపబడినది. ఇక శ్రీల రూప గోస్వామి దీనిలోని చాలా సూత్రముల ప్రామాణ్యమునకు తగిన శాస్త్రాధారములను తెలియజేయుచున్నారు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మాతాజీ. సో ఏం చెప్తున్నారు? ఈ 4 భక్తి అంగాల్లో మన దేహము, మనసు, కర్మలు అన్నీ కూడా చేర్చి ఉండాలి. అంటే 4 భక్తి అంగాలంటే ప్రవృత్తులు, నివృత్తులు, తర్వాత 39, లాస్ట్ 5. సో 4 పార్ట్స్గా ఈ 64 భక్తి విషయాల్ని డివైడ్ చేశారు. సో అవి మనకు మన దేహము, మనస్సు, కర్మలు అన్నీ కూడా ఈ ప్రకారంగా చేయాలి అని చెప్పి చెప్తున్నారు. సో బిగినింగ్లో చెప్పినట్లు ఈ భక్తి అంగాలు మన ఇంద్రియాలన్నీ భగవత్ సేవలో నిమగ్నమయ్యేటట్లుగా నియంత్రిస్తాయి. ఇవన్నీ ఫాలో అవుతే ఏం జరుగుతుంది అంటే మన ఇంద్రియాలు భగవత్ సేవలో నిమగ్నమయ్యేటట్లు చేస్తాయి అని చెప్తున్నారు. సో వాటిని ఎలా నిమగ్నం చేయాలో ఈ 64 సూత్రాల్లోనూ నిరూపించబడ్డాయి. ఇకపోతే శ్రీల రూప గోస్వామి వీనిలో చాలా సూత్రాల ప్రామాణ్యానికి తగిన శాస్త్రాధారాలను కూడా చెప్తున్నారు. అంటే ఈ సూత్రాలన్నిటికీ ప్రూఫ్ కూడా ఆయన ఇస్తున్నారు అని చెప్పేసి చెప్తున్నారు. సో మనం ఇక్కడి నుంచి డీటెయిల్డ్గా చూసాము ఈ ప్రవృత్తులు, నివృత్తులు కొన్ని ఎగ్జాంపుల్స్తో. ఉదాహరణగా ఫస్ట్ అన్నిటి లిస్ట్ లాగా ఇచ్చారు. మనం ప్రవృత్తి, నివృత్తి డీటెయిల్స్ చూసాము. అయితే ఆ 64 డీటెయిల్స్ ముందు చాప్టర్స్లో వస్తాయన్నమాట. కాకపోతే అవి కాకుండా ఇంకొక 32 అపరాధాలు కూడా ఇక్కడ చెప్పారు కొన్ని. ఆ 32 అపరాధాలు ఒకసారి మేబీ క్విక్గా మనము
చూడవచ్చు. ఎవరైనా చదువుతానంటే అవి ఒకసారి చూద్దాము, ఆ తర్వాత క్లాస్ ఏం చేయొచ్చు. హరే కృష్ణ. లలిత మాతాజీ మీరు చదువుతారా? చదువుతా మాత. చదవండి. హరే కృష్ణ మాత. ఆగమ శాస్త్రం అక్కడి నుంచి చదవాలా మాత? అవును మాతాజీ. హరే కృష్ణ. ఆగమ శాస్త్రమునందు భగవత్ సేవలో పరిహరింపదగు 32 అపరాధములు ఈ క్రింది విధముగా పేర్కొనబడినవి. 1. వాహనముపై గాని పల్లకి ఎక్కి గాని పాదరక్షలతో గాని ఆలయమును ప్రవేశింపరాదు. 2. జన్మాష్టమి, రథయాత్ర వంటివి దేవాది దేవునికి ప్రీతి కోసం ఉత్సవములను జరుపుట మానరాదు. 3. శ్రీ విగ్రహముల ఎదుట సాష్టాంగ ప్రమాణమును చేయుట మర్చిపోరాదు. 4. భోజనానంతరము చేతులను కాళ్లను కడుకొనకుండా భగవంతుని సేవించుటకు ఆలయమునకు పోరాదు. 5. అశౌచములో నున్నప్పుడు ఆలయమునకు వెళ్ళరాదు. వేదశాస్త్రమును అనుసరించి కుటుంబంలో ఎవరైనా వ్యక్తి మరణించినచో వారి వర్ణములను బట్టి కొన్ని రోజులు వారికి అశౌచము సంభవించును. బ్రాహ్మణులైనచో 12 రోజులు, క్షత్రియులకును వైశ్యులకును 15 రోజులు, శూద్రులకు 30 రోజులు. 6. ఒకే చేతితో ప్రణామమును ఆచరింపరాదు. 7. శ్రీకృష్ణునికి ఎదురుగా ప్రదక్షిణము చేయరాదు. పద్ధతి ఏమనగా భగవానునికి కుడి చేతి వైపున ఆరంభించి దేవాలయమునకు ప్రదక్షిణము చేయవలెను. అట్టి ప్రదక్షిణములు ఆలయము బయట నిత్యము కనీసము 3 పర్యాయములైనను చేయవలెను. 8. శ్రీ విగ్రహముల ఎదుట కాళ్ళు బారసాచరాదు. 9. శ్రీ విగ్రహముల ఎదుట చేతులను చీలమండలముపై గాని మోకాళ్ళపై గాని ఆంచి కూర్చుండరాదు. 10. శ్రీకృష్ణ భగవానుని ముందు పరుండరాదు. 11. శ్రీ విగ్రహముల ముందు ప్రసాదమును భుజింపరాదు. 12. శ్రీ విగ్రహముల ఎదుట ఎన్నడూను అసత్యమాడరాదు. 13. శ్రీ విగ్రహముల ఎదుట బిగ్గరగా మాట్లాడరాదు. 14. శ్రీ విగ్రహముల ఎదుట ఒకరితోనొకరు కబుర్లు చెప్పుకొనరాదు. 15. శ్రీ విగ్రహముల ఎదుట ఏడ్చుట గాని బిగ్గరగా అరుచుట గాని చేయరాదు. 16. శ్రీ విగ్రహముల ఎదుట కయ్యమునకు కాలు దువ్వరాదు. 17. శ్రీ విగ్రహముల ఎదుట ఎవ్వరిని దండించరాదు. 18. శ్రీ విగ్రహముల ఎదుట భిక్షకులపై దయచూపరాదు. 19. శ్రీ విగ్రహముల ఎదుట ఎవ్వరితోనూ పరుషముగా మాట్లాడరాదు. 20. శ్రీ విగ్రహముల ఎదుట కంబలము కప్పుకొనరాదు. 21. శ్రీ విగ్రహముల ఎదుట అన్యులను స్తుతించరాదు. 22. శ్రీ విగ్రహము ఎదుట ఆశీల భాషణము తగదు. 23. శ్రీ విగ్రహముల ఎదుట ఆపానవాయు విసర్జనము కూడదు. 24. తన భక్తికి అనుగుణముగా శ్రీ విగ్రహములను ఆరాధించుట మానరాదు. భగవద్గీతలో పత్రము, పుష్పము, ఫలము, తోయము ఏది ఎసగినను తాను ప్రీతిపాత్రుడనగుదనని భగవానుడు తెలిపెను. ఇది సార్వజనికముగా పరమ దరిద్రుల విషయమున కూడా వర్తించు సూత్రము. దీని అర్థము తగినన్ని సిరి సంపదలు కలిగి ఘనముగా భగవానుని పూజ చేయగలవాడు కూడా ఆయనకు పత్రమో తోయమో ఒసగి ఆయనను ప్రీతిని చేసి ఒకరికి మంచి అవకాశములున్నచో అతడు మంచి అలంకారములు, అందమైన పుష్పములను, రుచికరమైన ఆహార పదార్థములను అర్పించి మరియు అన్ని ఉత్సవములను పాటింపవలెను. తన ధనమంతయు తన ఇంద్రియ భోగములకై వినియోగించుకొనవలెనని కాదు. 25. శ్రీకృష్ణునకు నైవేద్యము పెట్టని ఏ పదార్థమును భుజింపరాదు. 26. ఒక ఋతువులో వచ్చు క్రొత్త ఫలమును, క్రొత్త పంటను ముందుగా శ్రీకృష్ణునికి ఆరగింపు చేయుట మరువరాదు. 27. వంట పూర్తి అయిన తరువాత ముందుగా శ్రీ విగ్రహములకు నైవేద్యము పెట్టకుండా ఆ పదార్థమును ఎవ్వరికి పెట్టరాదు. 28. శ్రీ విగ్రహముల వైపు వీపు పెట్టి కూర్చుండరాదు. 29. ఆధ్యాత్మిక ఆచార్యునకు మౌనముగా నమస్కరింపరాదు, అనగా బిగ్గరగా స్తోత్రములు చదువుతూ ప్రణామముల నర్పించవలెనని అర్థము. 30. ఆధ్యాత్మికాచార్యుని స్తోత్రము చేయుట మరువరాదు. 31. ఆధ్యాత్మికాచార్యుడి ఎదుట ఆత్మస్తుతి తగదు.
32 దేవాది దేవుని సన్నిధిలో అన్యదేవత నింద కూడదు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇది 32 అపరాధాల యొక్క జాబితా అంటున్నారు. సో మనం ఒక్కసారి మీరు మళ్ళీ బుక్లో చదువుకోండి, పీడిఎఫ్ అయినా ఉంటుంది, హార్డ్ కాపీ లేకపోతే అందరి దగ్గర. సో మనం గమనిస్తే వీటన్నిటిలో కామన్గా ఉన్నది ఒకటి ఉన్నది ఏమిటి అంటే ఆ కామన్ది ఇప్పుడు మనం ఎంతో రెస్పెక్ట్ చేసే వ్యక్తి దగ్గరికి వెళ్ళినప్పుడు మన గురువులు అవ్వనివ్వండి, తల్లిదండ్రులు అవ్వనివ్వండి, లేదా ఎవరైనా ఇలా మనం ఎంతగానో గౌరవించే వాళ్ళ దగ్గరికి వెళ్ళినప్పుడు ఇవన్నీ ఆటోమేటిక్గా మనం ఫాలో అవుతాం. ఇప్పుడు ఇందులో చెప్పిన చాలా విషయాలు మనం అంటే గట్టిగా మాట్లాడటము, ఆరచాపుకుని కూర్చోవటం, లేకపోతే ఎదుటి వాళ్ళని తిట్టటము, లేదా అలాంటివి ఏమీ కూడా చెయ్యం. అదే ఇక్కడ భగవంతుడంటే మరి అందరికంటే ఎక్కువ రెస్పెక్ట్ మనకు భగవంతుడి పట్ల భక్తిభావం ఉండాలి అంటే ఏ రకంగా మనం ఈ విగ్రహాల దగ్గర విగ్రహారాధన ఎందుకు, అర్చా విగ్రహం కూడా భగవంతుడు అవతారమేనని చెప్పారు. అందుకని మనం అర్చించేటటువంటి ఆ విగ్రహాల దగ్గర కూడా మనం ఏ రకంగా ఉండాలి అనేది ఈ వైష్ణవ ఆనవాయితీ ప్రకారం కొన్ని రూల్స్ ఇలా చెప్పారనమాట. ఏది మనం ఏ రకంగా చేయకూడదు, 32 అపరాధాలు అని. హరే కృష్ణ. సో ఇంతటితో ఈరోజు క్లాసు మరి ముగిద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మళ్ళీ నెక్స్ట్ వీక్ అందరూ నెక్స్ట్ ప్రెజెంటేషన్, నెక్స్ట్ చాప్టర్స్ కంటిన్యూషన్ చూద్దరు. కానీ అందరూ హరే కృష్ణ మాతాజీ చెప్పండి. అదే దేవుడి మందిరం ముందు కూర్చొని మనం జపం చేసుకుంటాం కదా మాతాజీ. ఇప్పుడు మనం ఈ కలియుగ అంటే ఈ వాతావరణాన్ని బట్టి మనం కొంచెం సేపు కూడా కరెక్ట్ కూర్చోలేం కదా మాతాజీ. కాసేపు కాళ్ళు చాపుకోవాలనిపిస్తుంది ఒక మాలవంగానే. అంటే అది తప్ప మాతాజీ? మరి అంటే మరి స్ట్రిక్ట్గా మనం వైష్ణవ పద్ధతిలో ఉండాలి అంటే మరి ఈ రూల్స్ చెప్పారు. మనం బ్రేక్ తీసుకోవాలంటే ఒక్కసారి నుంచుని మనం కొంచెం ఒక రౌండ్ నడిచి వచ్చి మళ్ళీ కూర్చోవచ్చు. అంటే మనం స్ట్రిక్ట్గా ఈ వైష్ణవ పద్ధతి ఫాలో అవ్వాలి అని. అది మరి గుడిలో కూర్చుని మనం చేస్తున్నప్పుడు, లేదంటే భగవంతుడి ముందు కూర్చున్నా అంటే మార్చుకోవచ్చు. కానీ కాళ్ళు చాపుకోవటం అంటే భగవంతుడి వైపు కాళ్ళు పెట్టకుండా అది మరి నార్మల్గా కూడా మనం చేయం కదా. కాళ్ళు అటుప్రక్క పెట్టకుండా వేరే ప్రక్క కొంచెం వైపు వేరే ప్రక్క కొంచెం జాచుకుని మీకు కొన్ని ఫ్యూ మినిట్స్ రిలీఫ్ కోసం చేయొచ్చు. అంటే బట్ ఆ వైష్ణవ పద్ధతిలో ఈ విగ్రహాల దగ్గర ఎలా ఉండాలి అనే స్ట్రిక్ట్ డిసిప్లిన్ వీళ్ళు ఇక్కడ చెప్తున్నారనమాట. సో అది అట్లా ఇప్పుడు క్లాస్ వింటున్నాం మేము, క్లాస్ వినుకుంటూ జపం చేయొచ్చా మాతాజీ? అది లేదు మాతాజీ. అంటే మనకు దేని మీద కాన్సన్ట్రేషన్ లేదని అర్థం. జపం మీద అయినా ఉండాలి, క్లాస్ మీద అయినా ఉండాలి. రెండు పనులు ఒకేసారి చేస్తున్నప్పుడు ఇలాంటివి అందులో ఒకటి వింటూ ఒకటి అంటూ ఉన్నాము అంటే డెఫినెట్గా మనకి దేని మీద కాన్సన్ట్రేషన్ ఉండదు. కాబట్టి అది కుదరదు. అది అంటే మరి మీకు కంప్లీట్ కాన్సన్ట్రేషన్ అప్పుడు జపం మీద ఉండదు. అది. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు మీ ప్రశ్నలకు. ఇంకా వేరే ప్రశ్న ఏమి లేకపోతే మరి క్లాస్ ఎండ్ చేద్దాం. క్లాస్కి వచ్చినందుకు అందరికీ కూడా మరొకసారి ధన్యవాదాలు. నెక్స్ట్ వీక్ మళ్ళీ నెక్స్ట్ చాప్టర్స్ కంటిన్యూ చేయొచ్చు. హరే కృష్ణ అందరికీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ.